기침 한 번에 목 따갑고 물 마셔도 칼칼하신 분들, 요즘 목 안 좋은 사람들 사이에서 소문난 바로 그 즙, 저도 먹어봤습니다. 아침 공복에 한 팩, 도라지랑 배즙 그대로 들어가서 목에 쓱 내려가요. 기침 줄고 목소리 맑아지고 약보다 낫다는 말 진짜 괜히 나오는 게 아니더라고요. 상품 링크는 유튜브 커뮤니티란에 올려놨어요. 건강 챙기실 분들 지금 한번 드셔보세요. 진짜 이건 먹어봐야 합니다.